హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. వెన్స్డే వైజాగ్లో వర్షం అయితే పడింది కదండి. మా మమ్మీ ఏదైనా వేడిగా తిందామంటే మేమిద్దరం కలిసి అలా బయటికి వెళ్ళాం. వర్షంలో చల్లని క్లైమేట్లో అందరి కామన్ క్రేవింగ్ బజ్జీలు. మేము కూడా బజ్జీ కార్నర్కి వెళ్ళాం. అరటికాయ బజ్జీ తిందాం అనుకుంటే మేము వెళ్ళేసరికి ఆ బజ్జీలు అయిపోయాయంట. అందుకని అంకుల్ అయితే వేడిగా స్టార్ట్ చేశారు వేయడం. ఈలోపు ఊరికే ఉండడం ఎందుకని పునుగులు తీసుకొని చకచకా లాగించేసాం. తినేలోపు అంకుల్ అయితే వేడివేడి బజ్జీలు వేయడం అయితే స్టార్ట్ చేశారు. మేము తినేసరికల్లా అంకుల్ బజ్జీలు అయితే వేసేసారు. మేము ఒక ప్లేట్ తిని ఇంకో ప్లేట్నైతే మా చెల్లికి పార్సల్ అయితే తీసుకెళ్ళాం. అడగడం మర్చిపోయా, ఇంతకీ మీలో ఎంతమందికి ఇలా చల్లని క్లైమేట్లో బజ్జీలు తినడం ఇష్టం? నేనైతే ఆ కేటగిరీలోకి అస్సలు రానండి. నాకు ఎంత చల్లగా ఉన్నా ఖచ్చితంగా ఐస్ క్రీమ్ అయితే తింటాను. మీలో కూడా నా అలాగా చల్లని క్లైమేట్లో ఐస్ క్రీమ్ తినే వాళ్ళు ఉన్నారా? మీకేమిష్టమో ఖచ్చితంగా కమెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. సీ యూ ఆల్ అగైన్ ఇన్ నెక్స్ట్ వీడియో.